할렐루야. 주일 예배에 참여하신 모든 성도님 주님의 이름으로 환영합니다. 6월 5일입니다. 오늘 전거받을 말씀은 심음과 거둠의 법칙이라는 제목으로 본문의 말씀은 갈라디아서 6장 6절에서 우리 10절까지 말씀입니다. 우리 함께 합독하시겠습니다. 말씀을 배우는 사람은 가르치는 사람과 모든 좋은 것을 함께 나누어야 합니다. 자기를 속이지 마십시오. 하나님은 조롱을 받으실 분이 아니십니다. 사람은 무엇을 심든지 심은 대로 거둘 것입니다. 자기 육체에다 심는 사람은 육체에서 썩을 것을 거두고 성령에다 심는 사람은 성령에게서 영생을 거둘 것입니다. 선한 일을 하다가 낙심하지 맙시다. 지쳐서 넘어지지 아니하면 때가 이를 때에 거두게 될 것입니다. 그러므로 기회가 있는 동안에 모든 사람에게 선한 일을 합시다. 특히 믿음의 식구들에게는 더욱 그렇게 합시다. 아멘. 네, 오늘 심음과 거둠의 법칙이라는 제목으로 말씀을 전합니다. 한때 우리나라 농촌은 늙은 분만 남고 젊은이들이 다 모두 도시로 빠져나가 버려서 이러다가 농촌이 문 닫게 되지 않을까 참 걱정을 참 많이 했습니다. 근데 여러분 요즘은 추세가 좀 바뀌었어요. 기농의 유익을 알고 농촌으로 돌아와 생업을 이렇게 시작하는 그런 젊은 분들이 점차 참 많이 증가를 한다고 합니다. 얼마나 다행한 일인지 모릅니다. 농촌에서 살면서 하나님께서 정하신 자연의 법칙을 하나씩 이렇게 터득하게 되는 길들이 이렇게 열어집니다. 농촌에 살지 않으면은 전혀 모르게 되는 그런 법칙인데, 우리가 작은 식물 하나를 기르기 위해서 정성을 쏟을 때에 참 터득하는 그런 새로운 지식이 있습니다. 특별히 깨닫는 것은 햇볕의 소중함을 깊이 깨닫게 됩니다. 여러분, 햇볕을 어느 정도 받는가에 따라서 식물이 자라는 속도가 다르고요, 꽃도 다르고 열매가 다른 것을 알면서 이 자연의 생명의 이 신비가 바로 매일매일 우리가 대하는 떠오르는 이 태양 속에 감추어져 있구나라는 것을 깨닫게 됩니다. 시골의 삶과 도시의 삶은 완전히 서로 다른 배경을 가지고 있습니다. 그래서 여러분이 농촌은 추수의 법칙을 우리에게 확실히 깨닫게 만드는 아주 귀한 그런 현장이라는 것입니다. 도시에 살면서 매연과 끊임없는 자동차 소음과 오염된 물, 또 단조로운 생활이 싫어서 기농하여 아름다운 집이 딸린 농장을 구입하여 이렇게 삶을 시작하신 분이 계십니다. 그는 매일 아침 농촌의 상쾌한 그런 공기를 가슴에 들어 마시면서, 그래, 이것이 사는 거야, 여러분, 이렇게 하면서 만족하며 즐겁게 지내고 있는 어느 날 바로 옆집에 사시는 한 농부가 방문하여서 문을 두드립니다. 안녕하세요, 이사 왔다는 소식을 듣고 인사차 들렀습니다 하면서 어깨에 다 낡아 빠졌던 그 부대자루 하나를 콩 내려놓습니다. 마땅히 드릴 것도 없고 해서, 그리고 몇 마디 안부를 묻고 잠깐 대화를 나눈 뒤에 그냥 가버렸다는 것입니다. 선물을 준 그 부대를 열어보니까 그 속에는 깡마른 옥수수와 밀이 가득 들어있었습니다. 보통 도시에는 선물을 할 때에 포장지에 예쁘게 산 선물만 받던 터라 별 이상한 선물도 다 있군 하고 생각하면서 그 부대를 창고 한 구석에 처박아 놓았습니다. 며칠 후에 생각이 나서 닭과 이 가축의 사료로 그것을 하나 둘 이렇게 사용하고 말았던 것입니다. 자, 그로부터 수개월이 지난 어느 날 가을에 이 기농인은 선물을 줬던 농부의 집을 방문하게 되었습니다. 자, 그런데 그의 눈앞에 생전에 보지 못했던 그림과 같은 아름다운 풍경이 펼쳐졌습니다. 온 밭에는 누런 밀이 자라서 바람에 이리저리 흔들려 마치 황금빛 비단을 보는 것 같았고요. 또 그 옆에는 어른 키만큼 자란 옥수수 줄기에 이 굵은 팔뚝만한 이 옥수수들이 주렁주렁 달려 있어서 보기에 너무너무 부러웠던 것입니다. 자, 그래서 감탄을 하면서, 야, 정말 좋네요. 너무 좋습니다. 저도 이렇게 농사를 지어봤으면 참 좋겠네요. 제 농장에는 아직 잡초만 무성하고 너무 초라하거든요. 자, 그 말을 들었을 때에 이 농부가 이렇게 이야기합니다. 아니, 제가 지난번에 들었던 씨앗은 다 어떡하고요? 씨앗이라고요? 그것이 씨앗이었습니까?
사료인 줄 알고 닭모이로 모두 다 쓰고 말았는데 하면서 말꼬리를 흐렸습니다. 너무 어이가 없는 표정을 지으면서 도시에서 이사 오셨다고 해서 농사 지은 것 가운데 가장 좋은 씨앗만 골라서 심도록 그때 갖다 드렸는데, 여러분 기농 첫 해에 종자가 없을 줄 알고 종자로 선물했던 것을 모르고 사료로 사용하여서 전혀 심지 못했던 그런 결과들을 깨닫게 됐던 것입니다. 사랑하는 성도 여러분, 풍성히 거두기 위해 먼저 가장 우리가 신경 써야 할 것은 심는 법칙에 세심한 관심을 기울여야 합니다. 무엇을 심을 것인가, 우리 모두가 기억해야 할 인생의 아주 중요한 그런 교훈입니다. 도시에 살든 농촌에 살든 어떤 처지에 있든 우리 모두에게 적용되는 것은 심어야 할 때가 있고 거두어야 할 때가 있다는 것입니다. 젊어서 잘 심은 분은 나이가 들어갈수록 거둘 그 수확이 점점점 더 많이 확보가 되는 것입니다. 여러분, 학교 공부가 전부는 아닙니다. 그래도 학교 다닐 때 열심히 성실히 공부에 집중한 학생은 졸업 후에 가는 길이 그래도 좀 평탄한 것을 참 많이 봅니다. 부지런히 씨앗을 뿌리면 뿌린 대로 거둘 수확을 우리는 예상을 할 수가 있다는 것입니다. 그래서 무엇인가 귀한 것을 거두기 원하면은 하나님이 정해놓으신 이 추수의 법칙을 따라야 합니다. 오늘 본문을 보면은 바울이 우리에게 추수의 귀한 법칙을 아주 소중하게 알려줍니다. 추수의 법칙 첫째는 심은 대로 거둔다는 것입니다. 7절입니다. 자기를 속이지 마십시오. 하나님은 조롱을 받으실 분이 아니십니다. 사람은 무엇을 심든지 심은 대로 거둘 것입니다. 추수는 씨앗을 심는 것으로 시작이 되는데 땅 속에 씨만 집어넣으면 되는 것이 아닙니다. 큰 수확을 얻기 위해서는 심을 때에 주의해야 할 것들이 너무너무 많다는 것입니다. 여러분, 부지런은 해야 하고요. 또 심을 때를 맞추어야 하고 토양을 잘 파악하여 적절한 거름을 넣고 땅을 씨앗에 맞도록 잘 기경을 해야 됩니다. 이렇게 농사를 지어보면 노하우가 쌓였어요. 예를 든다면 고추는 여러분 땅에 심고 난 다음에 그 땅을 비닐로 이렇게 덮어주면은 훨씬 많은 열매들을 맺습니다. 또 햇볕이 어떻게 되는가 위치를 잘 살펴야 하고, 또 씨를 물에 축여야 하는지 심을 때에 씨를 어떻게 처리하여서 땅에 심는가라는 것이 각각 다릅니다. 심는 것 하나만도 주의해야 할 일들이 이렇게 너무나 많다는 것입니다. 모든 추수는 씨앗을 심는 것으로 시작이 되며 무엇을 얼마나 어떻게 심었는가에 따라서 추수의 열매가 결정이 되어집니다. 심지 않으면은 수확이 없다는 것은 너무나 자명한 일입니다. 수박을 심은 곳에 수박이 나고요. 고추를 심은 곳에 고추가 나고 땅콩을 심은 곳에는 땅콩을 거두는 것이 하나님의 추수의 법칙입니다. 여러분, 영적인 세계도 똑같습니다. 심은 대로 거두는 것입니다. 만일 정직과 깨끗함을 심는다면 나중에 아름다운 인격을 맛보고 아름다운 인격으로 유종의 미를 거둘 것입니다. 그러나 우리 주변에 어떤 분들은 자신이 심은 것에 대해서는 전혀 생각하지 않는 사람들이 있습니다. 오랫동안 교만과 부정과 화내고 무절제의 씨를 가득 주변에 뿌려놓고 좋은 열매를 바라는 것은 전혀 맞지 않는다는 것입니다. 그래서 우리는 뭘 심었는가라는 것에 대해서 깊이 우리는 생각을 해야 합니다. 욥기에서 욥에게 충고한 자가 욥기 4장 7절에서 8절에 보면 이렇게 말합니다. 잘 생각해 보아라. 죄 없는 사람이 망한 일이 있더냐? 정직한 사람이 멸망한 일이 있더냐? 내가 본 대로 악을 갈아 재난을 뿌리는 자는 그대로 거두더라. 자, 이와 같은 의미의 말씀을 바울은 오늘 8절에 똑같이 이렇게 말씀합니다. 자기 육체에다 심는 사람은 육체에서 썩을 것을 거두고 성령에다 심는 사람은 성령에게서 영생을 거둘 것입니다. 요즘 제가 짬짬이 손흥민 선수의 소식을 들을 때마다 너무나 삶에 활력을 주고요, 기쁨을 더해줍니다. 4조전쯤 됐는데 TV를 켜니까 토트넘 팀이 딴 팀과 이렇게 경기를 치르고 있었는데 그 경기에서 손흥민 선수가 3골을 넣는 것입니다.
여러분 축구의 본고장 영국에서 활약하는 그 모습들을 보면서 스포츠가 주는 그 기쁨이 얼마나 크며 삶의 그 기쁨과 활력을 얼마나 크게 넣어주는가를 절실히 느꼈던 그런 순간이었습니다. 그는 지금 세상에서 가장 잘 뛰는 선수들이 모인 영국 프리미어 리그의 월드 클래스 선수가 되었습니다. 팬들한테 또 사람들에게 대하는 것을 보면은 아주 성품도 좋고요, 매너가 뛰어난 그런 선수였습니다. 유명한 선수 중에 호날두와 메시라는 선수가 있는데요. 뛰어난 선수들이지만은 그들이 유명해지면서 그들의 삶과 행동을 조심하지 않아서 큰 비난을 참 많이 받는 것을 보면서 손흥민 선수는 참 매너도 좋고 겸손하고 행동과 처신을 아주 조심히 철저히 선을 넘지 않도록 그렇게 처신하는데, 여러분 잘 심었던 한 분이 계셔서 이런 열매들이 맺혀집니다. 그분이 누군가? 바로 그의 아버지였습니다. 그의 아버지 손웅정 씨로부터 축구가 무엇이며 어떻게 해야 하는가에 대해서 올바로 배웠고요, 철저히 자기 관리를 잘 하도록 엄격히 아버지가 가르쳤던 것입니다. 그의 아버지 손웅정 씨는 프로 축구 선수였는데 28살의 나이에, 한창 나이에 경기 도중에 치명적인 부상으로 더 이상 축구를 하지 못하는 축구 인생을 마무리해야만 했었습니다. 자, 그런 불행이 계기가 되어서 자기의 못 닦인 것을 그의 아들에게 바른 축구를 가르치려고 굳게 마음을 먹었던 것입니다. 그는 아들 손흥민 선수가 16살이 되기까지 축구 경기를 못하게 했고, 자, 그때까지는 철저하게 많은 시간들을 들여서 기본기만 익히는 연습을 아버지가 직접 시켰다고 합니다. 교만하지 않도록 멘탈 관리에 철저했고요, 골을 넣고 난 다음에 댓글을 보고 마음이 들떠서 딴 생각할까 싶어서 노트북까지 뺏어가 버렸다고 합니다. 아주 검소한 생활들을 가르쳤고, 대신 연습과 운동에 집중하도록 아들의 집 청소를 아버지가 2시간에 걸쳐서 다 하는 이런 배려 사랑을 아끼지 않았다고 합니다. 엄격히 씨를 뿌렸고요, 그러나 사랑의 감동으로 계속 심어갔다는 것입니다. 특별히 귀한 정신을 심었는데, 축구는 11명 선수가 함께하는 것이고, 축구는 팬과 함께하는 것이고, 절대 교만해서는 안 된다라는 것을 항상 강조를 했다고 합니다. 너가 골을 넣게 된 것은 다른 선수가 너가 슛하는 그 자리에까지 전달해 주었기 때문이다 라는 것을 강조했습니다. 그렇게 철저히 심었던 아버지가 옆에 있으니, 자, 그 열매가 지금 이렇게 놀랍게 거두게 되어진다는 것입니다. 그렇게 심었던 것이 열매를 맺게 되어서 조국 한국에 영광을 안기고요, 또 많은 우리 한국인들에게 기쁨을 안겨주고, 결국 운동선수로서 받을 수 있는 최고의 훈장이 이제 수여된다라는 그런 뉴스를 제가 지난주에 들었습니다. 여러분, 또 축구 선수 중에 박지성 선수란 분이 있습니다. 별명이 산소탱크입니다. 심장이 강해서 그런 별명을 붙였는가 모르겠는데, 이 사람이 들어가면 소속팀에 큰 활력을 불어넣습니다. 박지성 선수는 평발이라서 개인 기량으로 훌륭한 선수가 될 수는 없었습니다. 축구를 잘할 수도 없었습니다. 그런 신체적인 조건을 가졌습니다. 자, 그런데 히딩크 감독은 이 선수의 장점을 잘 파악한 후에 너가 어떻게 하면 축구를 잘할 수 있는지 특별한 그런 조언을 했습니다. 너는 개인 기량을 앞세우지 말고 체력과 정신력에 치중하여서 너 개인의 볼 욕심보다는 너로 인해 다른 선수에게 공을 잘 전달해주고 힘을 불어넣어서 좋은 선수가 되어질 수 있는, 대성할 수 있는 그런 가능성이 있다라고 주문을 하고, 자, 그렇게 감독의 가르침에 순종하여 그렇게 열심히 최선을 다했을 때에 크게 성공할 수 있었던 선수가 되었다는 것입니다. 그래서 여러분, 심는 것을 바로 알려준 축구의 대가 히딩크라는 감독을 만났기 때문에 바로 심게 되니까, 자, 이렇게 크게 성공한 선수가 되었던 것입니다. 무조건 심으면 되는 것이 아니고요, 8절에 보면은 심는 방법 2가지를 우리에게 알려줍니다. 다시 읽어보면, 자기 육체에다 심는 사람은 육체에서 썩은 것을 거두고 성령에다 심는 사람은 성령에게서 영생을 거둘 것입니다. 왜 썩어진 것을 거둡니까? 왜 파탄된 가정을 거두게 됩니까? 왜 삐뚤어진 자녀를 거둡니까? 그 이유는 잘못 심었기 때문에 그렇습니다. 심은 대로 거둔다는 하나님의 법칙은 긍정적인 면에서도 똑같이 적용이 됩니다.
8절 하반절에 보면은 성령에다 심는 사람은 성령에게서 영생을 거둘 것입니다. 여러분 디모데를 아십니까? 사도 바울은 디모데의 믿음을 이야기하면서 외할머니 로이스의 믿음과 어머니 유니게의 믿음을 언급합니다. 내가 어려서부터 성경을 알았나니 이렇게 말을 합니다. 디모데의 믿음이 어느 날 갑자기 세워진 것이 아니고요. 어려서부터 하나하나 한 걸음 한 걸음 그의 할머니와 그의 어머니의 믿음이 계속 그에게 들어가서 디모데에게 계속 심었던 분이 계셨기 때문에 그렇습니다. 사랑하는 성도 여러분, 자 심은 대로 거둡니다. 자 그러므로 오늘 우리가 자녀가 성장하여 결혼했기 때문에 모든 것 다 끝났습니까? 절대 아닙니다. 그들에게 계속 심어야 할 것들이 있습니다. 특별히 주의를 철저히 지키고 계명을 지키는 그런 삶을 부모로서 우리가 보여줘야 합니다. 생명의 길을 걷도록 계속 조언하며 자신에게 내가 무엇을 심는가 계속 심각하게 물었어요. 성령께서 나의 삶을 조명해 주셔서 내가 오늘 무엇으로 심고 사는가 그것을 바로 알아서 하나님의 추수의 법칙 첫째는 내가 오늘 뿌린 것은 훗날 반드시 거두게 된다는 것입니다. 성령으로 심어 성령에서 영생을 거두는 자녀들과 믿음의 후손을 우리가 남기고 이 세상을 떠나는 귀한 복된 자리에 함께 들어가게 되기를 주님의 이름으로 축원합니다. 두 번째 추수의 법칙 두 번째는 심는 것보다 반드시 더 많이 거둔다는 것입니다. 뿌린 후 거두는 열매가 얼마나 되는가? 여러분 그 해답을 우리는 성경에서 찾을 수 있지만은 하나님께서 특별 계시, 성경뿐만 아니라 자연 계시를 통해서 우리에게 무한한 그런 정보를 공급해 줍니다. 여러분 한 개를 심었는데 딱 한 개 거두는 것 보았습니까? 자연을 통해 보여주신 것은 심는 것보다 훨씬 많은 여러분 수확을 얻게 됨을 말씀하셨습니다. 거두는 열매는 뿌린 씨앗보다 때로는 수십 배, 수백 배, 수천 배 여러분 거두게 하는 것이 당연합니다. 여러분 사과를 한번 보십시오. 사과씨 한 개가 떨어져서 나무로 자라서 수백 배의 사과를 거두게 됩니다. 여러분 첫 시작은 어떻습니까? 씨 한 알이 땅에 떨어져서 싹을 내고 나무가 자라서 매년마다 수없는 여러분 사과의 열매를 맺게 만듭니다. 한 자루의 씨앗으로 추수가 끝날 때가 되어지면은 곡간 전체를 가득 채우는 수확을 얻게 되어집니다. 자, 이 법칙은 긍정적인 면과 부정적인 면 둘로 나누어 우리가 살펴볼 수 있습니다. 악을 뿌리면은 단순히 악을 거두는 정도가 아니라 더 많은 악을 거두게 될 것을 성경은 말을 하는데요. 그 좋은 예를 다윗의 생애가 우리에게 증명을 해줍니다. 여러분 다윗이 이스라엘을 대표하는 훌륭한 왕이지만은 다윗의 집안에 어려움이 닥쳐서 기울기 시작한 때를 보면은 바로 악의 씨가 뿌려졌던 때였습니다. 그때로부터 시작이 되었습니다. 다윗의 부하들이 모두 전쟁에 나가 전투 중에 있을 때에 다윗은 늦잠을 잔 후에 혼자 왕궁에서 따분하게 지내고 있을 때에 그때 우연히 모욕하는 한 여인의 모습이 그의 눈에 들어왔습니다. 자, 그때 눈을 돌리고 방으로 빨리 뛰어 들어가서 정신을 차렸어야 했는데 그 유혹은 제약의 씨를 뿌리는 출발이 되었던 것입니다. 그래서 부하를 시켜서 그 여인을 데려오게 했지만은 지혜로운 이 신하는 묻지도 않았는데 그 여인의 신분을 밝혀줍니다. 왕이여 이 여인은 왕이 아끼는 충성스러운 부하 우리야의 아내입니다. 이 말은 건드리면 안 된다는 이 신하의 충고를 무시해버리고 다윗은 그 여인과 동침을 합니다. 그래서 원치 않는 아이가 생긴 것을 알고 고민하던 중에 다윗은 우리야를 전쟁터에서 불려들어 잔뜩 칭찬을 하고 또 포상금을 내리며 집에 가서 아내와 동침하라고 합니다. 그런데 우리야는 동료들이 다 전쟁터에서 나가 있는데 내 혼자서 이렇게 아내를 품고 잘 수 없다라고 하며 동침을 거부합니다. 당황한 다윗은 그를 전쟁터에 보내 죽게 만드는 살인을 저질렀던 것입니다. 불행과 제약의 씨를 심게 되었던 것입니다. 여러분 그 결과 다윗의 집안에는 이날 이후 칼이 떠나지 않았습니다. 다윗은 왕이기 때문에 아내가 여러 명 있었습니다. 후궁도 거느렸는데 한 아내에게서 난 아들이 암논입니다. 또 다른 아내에서 난 딸이 다말이었습니다. 그러니까 이 암논과 다말은 이복 형제지간이었습니다. 그런데 암논이 다말을 강간을 합니다. 이것을 알게 된 다말의 오빠 압살롬이
화가 나서 암논을 죽입니다. 그리고 얼마 후에 압살롬이 아버지를 배반하고 왕위를 뺏기 위해 군사를 일으켜 아버지를 쫓아내 버립니다. 자, 그때부터 다윗은 힘든 어떤 그런 삶이 시작이 됩니다. 다윗은 궁에서 쫓겨나 피해 다니는데 압살롬은 백성이 다 보는 앞에서 아버지의 첩들과 대낮에 동침을 하게 됩니다. 이제는 내가 왕이다라고 하면서 그냥 나서서 자랑하고 다닙니다. 다윗은 그날부터 죽는 날까지 그의 집안에는 칼이 떠나지 않았다라고 성경은 전합니다. 다윗이 적은 악을 심고 딱 한 번의 가늠죄 때문에 많은 악을 거두게 됩니다. 많은 어려움들을 겪게 됩니다. 이것이 하나님이 정하신 심고 거두는 법칙입니다. 우리가 하나의 죄악을 심으면은 하나의 열매를 거두는 것이 아니고요, 수많은 악의 열매, 선의 열매를 거두게 될 것을 하나님은 우리에게 경고를 하십니다. 자, 그러나 우리가 적게 심고 심은 것보다 더 많이 거두는 이 하나님의 법칙은 긍정적인 면에도 동일하게 똑같이 적용이 됩니다. 마태복음 13장 31절 32절에 보면은 천국 비유에서 이렇게 말씀합니다. 하늘나라는 겨자씨와 같다. 어떤 사람이 그것을 가져다가 자기 밭에 심었다. 겨자씨는 어떤 씨보다 더 작은 것이지만 자라면 어떤 풀보다 더 커져서 나무가 된다. 그리하여 공중의 새들이 와서 그 가지에 깃들인다. 당시에 가장 작은 씨앗이 겨자씨였습니다. 이 작은 겨자씨를 심으면은 그것이 어느 날 싹이 나고 자라서 나무가 됩니다. 나무가 되면은 새들이 와서 그곳에 보금자리를 틀고 심을 얻는다, 이렇게 이야기를 합니다. 그 의미는 무엇인가? 작은 선행이라도 심으면은 훗날 그 작은 것만 거두는 것이 아니고 하나님의 축복으로 말미암아 몇백 배가 되는 놀라운 열매를 거두게 될 것을 우리에게 밝힙니다. 자녀의 마음밭에 심은 작은 신앙의 씨앗 하나가 자라서 여러분 집안 대대로 신앙을 지켜가게 될 것을 우리에게 말씀하고, 내가 행한 선행 하나가 작은 씨앗이 되어서 주위의 많은 사람에게 영향을 주어 축복을 받게 되는 축복의 근원이 될 것을 말씀을 합니다. 사랑하는 성도 여러분, 나는 무엇으로 심겠습니까? 나는 무엇으로 심든지 심은 것보다 몇 갑절 많이 거두게 될 것을 우리는 알아야 합니다. 그러므로 선을 심읍시다. 과거는 여러분 있고 과거에 내가 어떤 잘못과 어떤 과오가 있었는가라는 것은 그렇게 중요하지 않습니다. 과거에 행한 모든 것은 하나님께 모두 다 회개하며 맡기시고요. 오늘 이 말씀을 들은 이후부터 성령으로 심기를 바라며, 하나님의 추수의 법칙은 너무나 간단합니다. 심은 대로 거두게 하시고요, 또 심은 것보다 더 많이 거두는 축복이 우리 성도님의 모든 삶에 임하게 되기를 주님의 이름으로 축원합니다. 추수의 법칙 셋째는 심은 다음 오랜 시간 후에 거둔다. 그러므로 계속 우리는 심고요, 그냥 묻어두면 된다는 것입니다. 9절을 보시면은 선한 일을 하다가 낙심하지 맙시다. 지쳐서 넘어지지 아니하면 때가 이를 때에 거두게 될 것입니다. 우리는 착한 일을 행한 후에 금방 뭔가 보상이 있기를 바랍니다. 어린아이처럼 금방 효과가 나타나기를 우리는 간절히 기대합니다. 근데 여러분, 어떤 씨앗도 하룻밤 사이에 싹을 맺는 법은 없습니다. 여러분, 이렇게 씨앗마다 싹을 내는 시간이 각각 다릅니다. 쑥갓이 그래도 싹을 가장 빨리 이렇게 튀는 것 같습니다. 심은 지 한 3, 4일이 되면은 벌써 싹이 올라옵니다. 근데 여러분, 상추는 일주일 내지 한 열흘 정도가 걸리고요, 깻잎 같은 경우는 더 오랜 시간이 걸리는 것 같습니다. 심은 다음 거두기까지는 오랜 시간이 걸립니다. 농부들은 이 시간을 잘 계산하고 시간을 잘 맞춥니다. 봄에 심고 바로 봄에 거두려는 농부는 없습니다. 봄에 심고 다른 계절에 거둠으로 그동안 인내하며 가뭄과 홍수와 병충해를 대비하여서 많은 수고를 감당해야 한다는 것입니다. 그러므로 일단 심은 다음에는 우리가 인내의 시간들을 가져야 합니다. 추수의 법칙 중에 가장 힘든 것이 바로 인내하며 기다리는 것입니다. 어떤 경우 믿음의 열매는 이 땅을 사는 동안 우리가 거두지 못하고 보지 못할 수도 있다는 것을 마음에 각오를 해야 됩니다. 오늘 내가 하나님 앞에 말씀으로 바로 심으면은 이 땅에서 복과 건강과 물질의 축복이 당연히 찾아온다고 가리키는 것은, 여러분, 맞기도 하지만은
또 그렇게 되지 않을 수도 있다는 것을 우리는 알아야 합니다. 자, 어떤 것은 이 땅에서 거둘 수 있지만은 그리스도인이 심는 씨앗의 많은 부분은 저 천국에 가서 거둘 수 있다는 것을 명심해야 합니다. 어떤 것은 이 땅에서 전혀 열매가 보이지 않을 수도 있기 때문에 우리가 쉽게 낙심에 빠질 수가 있습니다. 그래서 바울은 9절에 이렇게 말씀합니다. 선한 일을 하다가 낙심하지 맙시다. 지쳐서 넘어지지 아니하면 때가 이를 때에 거두게 될 것입니다. 라고 말씀합니다. 사탄은 우리를 찾아와서 쟁기에서 나의 손을 뗄 것을 요구를 합니다. 그렇게 열심히 신앙생활을 한다고 뭐가 되냐? 손에 굳은 살 박히게 일한다고 뭐가 나오느냐? 교회에 열심히 나가면 뭐하냐? 이제는 됐어. 이제는 주일날 가족과 소풍도 좀 가고 해수욕도 가고 골프도 치러 가거라 라고 속삭이고요. 이제는 너의 인생을 보상받고 즐기라고 속삭이면서 사탄은 심는 것을 우리에게 방해를 합니다. 썩을 것을 심도록 유혹을 합니다. 사탄이 이렇게 속삭이면은 우리는 너무나 쉽게 금방 그 유혹에 넘어갑니다. 내가 이렇게 심어서 뭐 하는가? 내가 하나님 말씀대로 정직하게 사업을 했는데 내게 돌아온 것이 무엇인가? 저 사람은 속이며 사업을 하는데 나보다 더 큰 복을 받고 물질적인 더 큰 것을 가지지 않았는가? 이런 것을 생각할 때에 시험에 빠지고 이렇게 헷갈리게 되어진다는 것입니다. 자, 그러나 오늘 주님은 약속해 주셨습니다. 때가 이를 때에 거두게 될 것이다. 때가 이름에 반드시 거두는 것은 주님이 정하신 성경의 약속입니다. 우리가 믿음의 삶을 살기 위해 애쓴 이 모든 것은 반드시 거둘 날이 온다고 말씀합니다. 우리가 믿음으로 오늘 하루를 살면은 천국에 들어가는 날 두 팔 가득 열매를 안고 기쁨으로 주님을 만나게 될 것이라고 하나님은 약속해 주셨습니다. 마지막으로 시편 126편 6절에 다음과 같이 말씀합니다. 울며 씨를 뿌리러 나가는 사람은 기쁨으로 단을 가지고 돌아온다. 사랑하는 성도 여러분, 우리가 남은 시간 동안 하나님의 추수의 법칙에 맞추었어요. 성령에 따라 씨를 심어서 복된 추수를 고대하며 살게 되는 저와 모든 성도님 되시기를 주님의 이름으로 축원합니다. 기도하겠습니다. 하나님 아버지, 심고 거두는 일이 우리의 생명과 행복과 연결이 되어 있어서 우리는 날마다 민감하고 외면할 수 없이 저희들이 살아야 합니다. 특별히 거두는 수확은 내 삶의 생존과 직결이 되기 때문에 우리 모두가 민감하게 반응을 합니다. 주님이 일러주신 추수의 법칙을 나의 삶에 정확히 기억하고 적용하여서 잘 심은 대로 거두는 것이 추수의 법칙인 것을 먼저 알고 심은 대로 더 풍성히 하나님이 우리에게 거두게 하시고요. 또 심지만은 거두는 날이 언제가 될지 모르고 훗날을 기약하며 하나님의 약속이 절대 헛되지 않고 거두게 될 날이 반드시 오게 될 것을 우리가 기다려서 복된 추수가 내 삶 속에서 이루어지는 그런 귀한 기적을 저희들이 맛볼 수 있는 매일매일의 삶이 되어질 수 있도록 인도하여 주시옵소서. 하나님 아버지, 지금 내가 무엇을 심고 있는가 날마다 자신에게 질문하며 오늘도 하나님 바로 심는 그런 귀한 삶이 매일매일 이어질 수 있도록 저희들을 축복하여 주시고 저희들에게 깨우침을 주시옵기를 간구하오며 이 모든 말씀 우리 주 예수 그리스도의 이름으로 기도드리옵나이다. 아멘.